여러분 안녕하십니까? 호남소통투데이 오늘의 뉴스입니다. 화순군은 화순군립 최상준미술관에서 오는 1월 15일부터 3월 8일까지 소장작품전 예술의 만남 동서의 조화전을 개최한다고 밝혔습니다. 이번 전시는 화순군립 최상준미술관이 소장한 작품을 활용해 동서양 미술의 다양한 흐름과 특징을 한자리에서 소개하며 군민과 관람객에게 폭넓은 예술 감상의 기회를 제공하기 위해 마련됐습니다. 미술관은 그동안 소장품 중심 전시를 통해 지역 문화예술 향유 기회를 확대해 왔으며 이번 전시 역시 국립미술관으로서의 공공적 역할을 충실히 수행하기 위해 기획됐습니다. 전시는 화순읍 동구리 호수공원에 위치한 화순군립 최상준미술관 전관에서 열리며 총 3개의 전시실로 나뉘어 운영됩니다. 제1전시실에서는 김일랑, 변시지, 오승우 작가 등 16명의 작가가 참여한 서양화 작품 20점이 전시돼 서양화의 다양한 표현 양식을 선보입니다. 제2전시실에서는 광남배, 김대원, 조광섭 작가 등 9명의 작품을 통해 한국화 특유의 정서와 미감을 감상할 수 있습니다. 최상준 전시실에서는 서예 작품 6점과 문인화 6점 등 총 12점이 전시돼 동양 전통예술의 깊이와 품격을 전합니다. 이번 전시는 서양화와 한국화, 문인화와 서예를 함께 구성해 장르 간 조화와 예술적 울림을 전달하며 관람객에게 풍부한 문화예술 경험을 제공할 것으로 기대됩니다. 이정석 화순군 문화예술과장은 이번 전시가 미술관 소장품의 가치를 재조명하고 다양한 예술 세계를 군민과 공유하는 계기가 되길 바란다고 말했습니다. 전시는 무료로 관람할 수 있으며 관람 시간은 오전 10시부터 오후 5시까지로 매주 월요일은 휴관합니다.